హలో లవ్లీ పీపుల్, ఎలా ఉన్నారు అందరూ? దివాళీ సీజన్ వచ్చేస్తుంది కాబట్టి మనం ఈజీగా చేసుకునే స్నాక్స్ మీకు చూపిస్తున్నాను. సో ఇవాళ నేను మీకు చూపించేది శనగపిండి కారాలు. దీనికోసం అయితే 2 కప్పులు శనగపిండి తీసుకోండి, అరకప్పు బియ్యం పిండి తీసుకోండి. దీంట్లో వాము, జీలకర్ర, తర్వాత నువ్వులు, ఉప్పు, ముఖ్యంగా ఇంగువ వేసుకోండి. తర్వాత రుచికి సరిపడా కారం వేసుకోండి. కాచిన నెయ్యి ఒక 4-5 చెంచాలు వేసేసుకుని దీన్ని ఫస్ట్ కలిపేయండి. తర్వాత తగినన్ని నీళ్లు పోసుకొని దీన్ని మరీ గట్టిగా కాకుండా మరీ మెత్తగా కాకుండా పూరి పిండిలాగా ఇలా చక్కగా కలిపేసుకోండి. ఇప్పుడు మనం మురుకులాచిలో ఇలా వేసేసి గరిటె మీద పిండేసుకుని అన్ని రెడీ చేసి పెట్టేసుకున్న తర్వాత వేడి నూనెలో వేసి 2 వైపులా మంచి కలర్ వచ్చే వరకు వేయించుకోవాలి. ఇవి వేగడానికి కొంచెం టైం పడుతుంది కాబట్టి వీటిని మీరు నిదానంగా మీడియం ఫ్లేమ్లో పెట్టి వేయించుకోండి. చక్కగా చల్లారాక ఎయిర్ టైట్ కంటైనర్లో పెట్టేసుకుంటే ఒక నెల రోజులు చాలా చక్కగా ఉంటాయి.